హరే కృష్ణ అండి అందరికీ. సో 18 రోజుల్లో భగవద్గీత అవగాహన కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరపున మీ అందరికీ స్వాగతం తెలియచేస్తూ ఉన్నాము. ఈరోజు మనము ఓరియంటేషన్ డే అంటే 18 రోజులలో భగవద్గీత అవగాహనము ఈ కార్యక్రమంలో ఈ 18 రోజులలో మనం ఎలా ఉండాలి, ఏమేమి అంశాలు బోధించబడతాయి అనేటువంటి వాటిని మనం ఇక్కడ ఈరోజు కార్యక్రమంలో చూడడం జరుగుతుంది. ఈ ఓరియంటేషన్ డే మొత్తం 12 దశలుగా మీకు ఇది ఉంటుంది. సో దీనిలో మొదటగా ఆ కోర్సుకు సంబంధించినటువంటి ఇంట్రడక్షన్, తర్వాత కోర్సుకు సంబంధించినటువంటి మెటీరియల్స్, అలాగే టెక్స్ట్ బుక్స్, అలాగే వాట్సాప్ కోడ్ ఆఫ్ కండక్ట్, అలాగే టీచర్స్ అడ్మిన్ గురించి పరిచయము, అలాగే విద్యార్థులు అంటే ఇంతకుముందు భక్తులు ఈ అవగాహన చేసుకున్నటువంటి కార్యక్రమం పైన వారి యొక్క అభిప్రాయము, అలాగే జూమ్ క్లాస్ డెకోరం, అలాగే మీరు అడిగేటువంటి ప్రశ్నలు వాటికి సమాధానాలు, అలాగే స్పామ్ వార్నింగ్, అలాగే వెబ్సైట్కు, యూట్యూబ్ ఛానల్, ఫేస్బుక్ వాటికి సంబంధించినటువంటి పరిచయాలు, అలాగే మీరు చేసేటువంటి క్విజ్ కార్యక్రమానికి సంబంధించినటువంటి అంశాలను తెలుసుకోవడము, అలాగే ఈ 18 రోజులలో భగవద్గీత అవగాహనానికి కార్యక్రమానికి అటెండ్ అవ్వడానికి ఒక సంకల్పం తీసుకోవడము, అలాగే సాధారణంగా అడిగేటువంటి ప్రశ్నలు అనేటువంటి ఈ అంశాలు. సో ఇక్కడ గీతా మహాత్యం, ఈ భగవద్గీతకు గురించినటువంటి మహాత్యము ఒకసారి చూసినట్లయితే హరే కృష్ణ. शास्त्रम् इदं पुण्यं या पठेत् प्रयतः पुमान् विष्णुपदम् अवाप्नोति भयशोकादिवर्जितः गीताध्ययनशीलस्य प्राणायामापरस्य च नैव सन्ति हि पापानि पूर्वजन्मा कृतानि च मलनिर्मोचनं पुंसा जलस्नानं दिने दिने सकृद्गीताम्भसि स्नानं संसारमलनाशनं गीतसुगीतकर्तव्या किमन्ये शास्त्रविस्तरे या स्वयं पद्मनाभस्य मुखापद्मादिनिःसृता भारतामृता सर्वस्वं विष्णोर्वक्त्रद्विनिःसृतं गीता गङ्गोदकं पीत्वा पुनर्जन्म न विद्यते सर्वोपनिषदो गावो दुग्धा गोपालनन्दना पार्थो वत्स सुधीर्भोक्ता दुग्धं गीतामृतं महात् एकं शास्त्रं देवकी पुत्रगीतम् एको देवो देवकी पुत्र
सर्वस्तस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेवा। హరే కృష్ణ. సో గీతా మహాత్యం శ్లోకాలని చూడడం జరిగింది. సో వీటి యొక్క ప్రభుజీ హరే కృష్ణ మాతాజీ, కొంచెం సౌండ్ పెంచుకోమో ప్రభుజీ. నా వాయిస్ రావట్లేదా మాతాజీ? వస్తుంది ప్రభుజీ, కొంచెం అంటే కొంచెం పెంచొచ్చేమో అంటున్నాను ప్రభుజీ. కొంచెం లోగా అనిపిస్తుంది కొద్దిగా. అవునా మాతాజీ? అవును ప్రభుజీ. ఇంకా హరే కృష్ణ, ఏమైనా చేంజ్ అయిందా మాతాజీ? ఏం చేంజ్ అవ్వలేదు ప్రభుజీ. ఓకే మరి హరే కృష్ణ. ఓకే చూద్దాం మాతాజీ మరి. హరే కృష్ణ. సో భగవద్గీత ఇది భగవంతుడు అర్జునుడికి బోధించినటువంటి బోధనలు. ఇది ముఖ్యంగా భగవద్గీతను మానవుడు చాలా జాగ్రత్తగా చదవవలసినటువంటి గ్రంథం. సో ఈ గ్రంథంలో ఇక్కడ ఈ గీతా మహాత్యాన్ని గురించి చూసినట్లయితే, గీతా శాస్త్రమిదం పుణ్యం యా పఠేత్ ప్రయత పుమాన్ అంటే మనిషి భగవద్గీత ఉపదేశాలను క్రమంగా పాటిస్తే జీవితంలో సమస్త దుఃఖాల నుండి చింతల నుండి బయటపడతాడు అని తెలియచేస్తూ ఉన్నారు. అదేవిధంగా విష్ణోపాదం అవాప్నుతి భయశోకాది వర్జిత అంటే అతడు ఎవరైతే ఆ భగవద్గీతను అధ్యయనం చేస్తూ ఉంటాడో అతడు ఈ జన్మలో అన్ని భయాల నుండి విముక్తుడవుతాడు. అలాగే తర్వాత జన్మ కూడా అతనికి ఆధ్యాత్మికము అవుతుంది అని తెలియచేస్తుంది ఈ మొదటి శ్లోకం గీతా మహాత్యం. అలాగే రెండవ శ్లోకంలో గీతా అధ్యయన శీలస్య ప్రాణాయామ పరస్య చ నైవ సంతి పాపాని పూర్వజన్మ కృతాని చ అంటే ఇక్కడ మనిషి భగవద్గీతను శ్రద్ధగాను సావధానంగాను చదివితే భగవద్ అనుగ్రహం వలన ఆ పూర్వ ఫలాలు అతనిపై పనిచేయవు. మనం చేసుకున్నటువంటి కర్మలు ఉండి ఆ కర్మలకు సంబంధించినటువంటి ఏవైనా చెడు ప్రభావాలు ఉన్నట్లయితే ఆ ప్రభావాలన్నింటి నుండి కూడా ఈ గీతను అధ్యయనం చేయడం, శ్రద్ధగా చదవడము, శ్రద్ధగా చదివినట్లయితే ఆ భగవద్గీత యొక్క అనుగ్రహం ద్వారా అన్ని పాపముల నుండి ఆ జీవుడు బయటపడేయబడతాడు అని తెలియచేస్తున్నారు. అలాగే ఇంకొక శ్లోకంలో సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్ష ఇష్యామి మా శుచః అని ఆ కృష్ణ భగవానులు వారు చెప్తారు. అంటే సర్వధర్మాలను పరిత్యజించి కేవలము నన్నే శరణు పొందినట్లయితే నేను అన్ని పాపముల నుండి విముక్తి చేస్తాను, భయపడకు అర్జున అని చెప్తూ ఉన్నారు. అదేవిధంగా ఇంకా ఈ మహాత్యంలోని నెక్స్ట్ శ్లోకము చూసినట్లయితే మల నిర్మోచనం పుంసాం జల స్నానం దినే దినే సకృత్ గీతామృత స్నానం సంసార మలనాశనం అంటే మనిషి ప్రతిరోజు స్నానం చేయడం ద్వారా తనను శుభ్రపరచుకోగలుగుతాడు. కానీ అతడు పవిత్రమైనటువంటి భగవద్గీత అనేటువంటి గంగాజలంలో ఒక్కమారు స్నానం చేసినట్లయితే ఆ సంసార మలము పూర్తిగా నశించిపోతుంది అనేటువంటిది గీతా మహాత్మ్యంలోని 3వ ఆ శ్లోకం ద్వారా తెలియచేసి ఉంటుంది. అలాగే సో ఇంకా చెప్తున్నారు, గీతా సుగీతా కర్తవ్య కిమన్యై శాస్త్ర విస్తరైః యా స్వయం పద్మనాభస్య ముఖ పద్మాద్విని శృతాః. సో ఇంకా అని చెప్తున్నారు, భగవద్గీత భగవంతుని చేత చెప్పబడిన కారణంగా
ఇతర వేద శాస్త్రాలను చదవవలసినటువంటి అవసరం లేదు. అంటే ఆ భగవద్గీత భగవంతుడి చేత చెప్పబడినటువంటిది కనుక ఆ భగవద్గీతను అధ్యయనం చేసినట్లయితే ఇక ఇతర వేద శాస్త్రాన్ని చదవవలసినటువంటి అవసరం లేదు. మనిషి కేవలము భగవద్గీతను శ్రద్ధతోనూ క్రమంగా వింటే, చదివితే చాలు. ప్రస్తుత కాలంలో జనులు లౌకిక కార్యాలలో ఎంత మునిగిపోయారంటే అన్ని వైదిక శాస్త్రాలను చదవడం వారికి సాధ్యం పడదు. కానీ అది అవసరం కూడా కాదు. కానీ ఈ ఒక్క గ్రంథం అంటే భగవద్గీతను చదివితే సరిపోతుంది అని చెప్తున్నారు. ఎందుకంటే అది సమస్త వేద వాజ్మయం యొక్క సారము. ప్రత్యేకించి అది భగవంతుని చేత చెప్పబడింది. అంటే భగవద్గీత అంటే భగవంతుడు ద్వారా చెప్పబడినటువంటి ఈ అంశాలు. సో సాంగ్ ఆఫ్ గాడ్ అని పిలుస్తాం. అది భగవంతుని చేత బోధించబడినటువంటి బోధనలు ఈ భగవద్గీత. ఇంకా చెప్తుంటారు, భారతామృత సర్వస్వం విష్ణు వక్త్రాద్విని శృతం గీతా గంగోదకం పీత్వా పునర్జన్మ న విద్యతే. సో ఇంకా చెప్తున్నారు, అంటే గంగాజలమును తాగిన వాడు ముక్తిని పొందుతాడు. అయితే భగవద్గీతామృతాన్ని పానం చేసిన వాడి గురించి ఇంకా చెప్పేదేముంది? భగవద్గీత మహాభారతంలోని ప్రధానమైనటువంటి అమృతము. ఇది ఆది విష్ణువైన శ్రీకృష్ణుడి ద్వారా స్వయంగా చెప్పబడినది. సో కనుక భగవద్గీత భగవంతుని ముఖము నుండి వచ్చినటువంటిది కాగా గంగాజలము ఆ భగవాను పాదపద్మముల నుండి వెలువడినది. మరి భగవంతుని ముఖానికి పాదపద్మాలకు భేదం లేకపోయినను నిష్పక్షపాతమైనటువంటి ఆ అధ్యయనం ద్వారా మనము అంటే భగవద్గీతను గంగాజలం కంటే ఎక్కువ ప్రధానమైనదిగా గుర్తించవచ్చు అని చెప్తున్నారు. అంటే ఆ భగవంతుని యొక్క వివిధ అంగాల్లో ఏ అంగానికి కూడా భిన్నం లేదు, అన్ని కూడా సమానమైనవి అని చెప్తారు. ఇక్కడ భగవద్గీత భగవంతుని ముఖము నుండి ఆ భగవంతుని నోటి నుండి వచ్చినటువంటి అంశాలు ఇక్కడ. అలాగే గంగాలో మనం స్నానం చేస్తే, అలాగే ఆ గంగా జలం తాగినట్లయితే ముక్తిని పొందుతారు అని చెప్తారు. మరి ఆ గంగా జలం ఎక్కడి నుంచి వస్తుందంటే ఆ విష్ణువు యొక్క పాదాల నుండి వచ్చినటువంటిది. మరి అటువంటి ఆ గంగా జలమే అంత పవిత్రమైనదైనట్లయితే ఈ భగవద్గీత భగవంతుని ముఖం ద్వారా భగవంతుని నోటి ద్వారా పలకబడినటువంటి ఈ గీత, ఈ అధ్యయనము మరెంత మహోన్నతమైనదో మనము ఆలోచించవచ్చు. అలాగే ఇంకా ఈ మహాత్మ్యంలో చెప్తారు, సర్వోపనిషదో గావో దోగ్ధ గోపాలనందన పార్థో వత్స సుధీర్భోక్త దుగ్ధం గీతామృత మహత్. సో అంటే ఇక్కడ సర్వ ఉపనిషత్తుల సారమైనటువంటి ఆ గీతోపనిషత్ అంటే భగవద్గీత గోవు కాగా ఆ గోపాలునిగా ప్రసిద్ధి చెందినటువంటి ఆ శ్రీకృష్ణ భగవానుడు ఆ గోవు నుండి పాలు పితికేవాడు అని చెప్తారు. అర్జునుడు దూడ కాగా పండితులు విశుద్ధమైనటువంటి భక్తులు ఆ భగవద్గీత క్షీరామృతమును పానం చేసేటువంటి వారు అని చెప్తున్నారు. ఇక్కడ అంటే సర్వ ఉపనిషత్తుల యొక్క సారమైనటువంటి ఈ భగవద్గీత భగవద్గీత గీతోపనిషత్తుగా కూడా పిలువబడేటువంటిది. మరి అటువంటి భగవద్గీత ఒక గోవుగా పోలుస్తూ ఉన్నారు. అలాగే ఆ గోవుని పాలించేటువంటి వాడు, గోపాలకునిగా ఉండేటువంటి వాడు శ్రీకృష్ణ భగవానులు వారు అని చెప్తున్నారు. ఆ గోవు నుండి పాలు పితికేటువంటి వాడు. మరి ఇక్కడ గోవు నుండి పాలు రావాలి అంటే దూడ ఉండాలి. ఇక్కడ దూడగా అర్జున్ని చెప్పబడుతున్నారు. మరి ఆ క్షీరం, ఆ పాలు ఏదైతే ఉన్నాయో ఆ క్షీరామృతాన్ని పానం చేసేటువంటి వారు, దాన్ని అవగాహన చేసుకునేటువంటి వారు పండితులు మరియు విశుద్ధమైనటువంటి భక్తులు అని చెప్తూ ఉన్నారు. అలాగే ఇంకా ఈ గీత మహాత్మ్యం గురించి చూసినట్లయితే ఏకం శాస్త్రం దేవకీ పుత్రం అని చెప్తారు. ఏకో దేవో దేవకీ పుత్ర ఏవా ఏకో మంత్రస్య నామాని యాని కర్మాప్యేకం తస్య దేవస్య సేన. అంటే ప్రస్తుత కాలంలో, ఇప్పుడున్నటువంటి ఈ కాలంలో జనులకు ఒకే ఒక్క శాస్త్రము, అలాగే ఒకే ఒక్క దేవుడు, అలాగే ఒకే ఒక్క ధర్మము, అలాగే ఒకే ఒక్క కర్మము ఉండాలని కోరుకుంటూ ఉంటారు. అందుకే
ఏకం శాస్త్రం దేవకీ పుత్ర గీతం, అంటే ఒకే ఒక్క శాస్త్రం ఉండాలి, అది కూడాను సమస్త ప్రపంచానికి భగవద్గీత ఒక్కటే శాస్త్రమగుగాక. అలాగే ఏకో దేవో దేవకీ పుత్ర ఏవ, ఈ సమస్త ప్రపంచానికి శ్రీకృష్ణుడే ఏకైక దైవము అగునుగాక. అలాగే ఏకో మంత్రస్య నామాని, అంటే ఇక్కడ ఆ భగవంతుడిని ప్రార్థన కొరకు ఆ భగవంతుని నామము అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనేటువంటి ఆ భగవంతుని నామం ఈ కలియుగంలో మనకి ఉండేటువంటి ఏకైక మార్గం, ఈ కలి కల్మషాల నుండి బయటపడడానికి మనకున్నటువంటి ఏకైక మార్గంగా చెప్పబడేటువంటిది ఆ హరినామ సంకీర్తనం. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనేటువంటి ఆ మంత్రం, ఏకైక మంత్రము ఆ భగవన్నామం. అలాగే ఏకైక ప్రార్థనగా ఉండేటువంటి, అలాగే ఏకైక కర్మ ఆ భగవంతుడి ఆ దేవాది దేవుడి యొక్క సేవ చేయడమే అని చెప్తుంటారు. ఇది గీతా మహాత్మ్యం గురించి. అలాగే మనము చూడబోయేటువంటి ఈ భగవద్గీత, సో మరి ఈయన ఎవరు అని చూస్తే, ఈయన ఈ మనం ఇస్కాన్ వ్యవస్థాపక ఆచార్యులు, ఈ ఇస్కాన్ సంస్థని ప్రారంభించినటువంటి వారు వీరు. సో వీరి యొక్క ఇక్కడ మనము చూసేటువంటిది ఏదైతే ఉందో, మనం ఈ 18 రోజులలో భగవద్గీత అవగాహన చేసుకునేటువంటివి ఏదైతే ఉందో అది ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి వారి యొక్క బోధనలను ఆధారంగా చేసుకొని ఏసీ భక్తి వేదాంత స్వామి ప్రభుపాద, అభయ చరణ భక్తి వేదాంత స్వామి ప్రభుపాదుల వారి యొక్క బోధనలను ఆధారంగా చేసుకొని ఈ భగవద్గీత యొక్క బోధన ఉంటుంది. వారు ఇస్కాన్, ఇంటర్నేషనల్ సొసైటీ ఫర్ కృష్ణ కాన్షియస్నెస్, అంతర్జాతీయ కృష్ణ చైతన్య సంఘము, దాన్నే సింపుల్ షార్ట్ గా ఇస్కాన్ అని పిలుస్తాం. ఆ ఇస్కాన్ వ్యవస్థాపక ఆచార్యులు వీరు. సో ఇక వీరు ఈ ఆధ్యాత్మిక విషయాలను ప్రపంచవ్యాప్తంగా ప్రచారం చేసినటువంటి వారు, అలాగే ఇస్కాన్ ఈ సంస్థను స్థాపించినటువంటి వారు. సో వీరు యుఎస్ఏలో మొదటిసారిగా జగన్నాథ రథయాత్ర జరుపుతూ ఉన్నప్పుడు వారు ఉన్నటువంటి విషయం. అలాగే వారి గురించి కొన్ని అంశాలు చూసినట్లయితే, వారు వైష్ణవ కుటుంబంలో జన్మించినటువంటి వారు, కలకత్తా నగరంలో జన్మించారు. చిన్నప్పటి నుండే వారికి జగన్నాథుడు ఆ కృష్ణుడిపై ఎంతో ప్రేమతో భక్తి భావనలో ఉండేటువంటి వారు. ఇక వారు చిన్ననాటి నుండే ఆ కృష్ణ భక్తి భావనలో ఉండేటువంటి వారు. చిన్నప్పుడే వారి యొక్క స్నేహితులతో కలిసి వారి యొక్క తండ్రి సహాయంతో తన పక్కనే ఉండేటువంటి స్నేహితులు వారితో కలిసి ఆ జగన్నాథ రథయాత్ర జరుపుకున్నటువంటి వారు. ఈ అభయచరణ భక్తి వేదాంత స్వామి ప్రభుపాదుల వారు కలకత్తా నగరంలో 1896వ సంవత్సరంలో జన్మించారు. వీరి యొక్క ఆధ్యాత్మిక ఆచార్యులు శ్రీల భక్తి సిద్ధాంత సరస్వతి గోస్వామి వారు వీరు. సో వారిని మొదటిసారిగా 1922వ సంవత్సరంలో కలవడం జరుగుతుంది. కలిసినప్పుడే వారు మొదటిసారిగా వీరిని గుర్తించి వారిని ఆధ్యాత్మిక విషయాలను ప్రచారం చేయడానికి వారి యొక్క గురువు గారైనటువంటి భక్తి సిద్ధాంత సరస్వతి గోస్వామి వారు వారికి అనుమతి ఇవ్వడం జరిగింది. ఆ తర్వాత శ్రీల ప్రభుపాదుల వారు ఈ ఆధ్యాత్మిక విషయాలను గురించి అనేక వాటిల్లో బోధనలు చేయడము, ఆ విధంగా వారి యొక్క ఆ తర్వాత ఈ భగవద్గీత, భాగవతము వంటి ఈ ఆధ్యాత్మిక గ్రంథాలను ప్రచారం చేయడానికి, వాటిని ముద్రించి చేయడానికి వారు బ్యాక్ టు గాడ్ హెడ్ భగవద్ దర్శనం అనేటువంటి ఒక ఆంగ్ల పత్రికని స్థాపించడం జరుగుతుంది. సో అది ఇప్పుడు ప్రపంచ వ్యాప్తంగా కూడా ఈ ఆధ్యాత్మిక విషయాలకు సంబంధించినటువంటి పుస్తకాలను ప్రచారం చేయడము, ఇప్పుడు ఈ ఆధ్యాత్మిక విషయాలను ఆ భక్తి వేదాంత ట్రస్ట్ ద్వారా పుస్తకాలు ప్రచారం చేయడం జరుగుతుంది. అలాగే వారి యొక్క గురువు గారి యొక్క ఆజ్ఞ మేరకు వారు అడుగుతారు, మీరు
యువకులుగా ఉన్నటువంటి మీరు ఈ ఆధ్యాత్మిక విషయాలను, ఎందుకంటే భక్తి సిద్ధాంత సరస్వతి వారు అప్పటికే 64 గౌడీయ మఠాలను స్థాపించి వైదిక సంస్థలను స్థాపించినటువంటి వారు. సో వారి యొక్క ఆధ్యాత్మిక విషయాలని ప్రపంచవ్యాప్తంగా ముఖ్యంగాను ఆ పాశ్చాత్య దేశాలలో ప్రచారం చేయడమని వారి శిష్యులైనటువంటి ఈ శ్రీల ప్రభుపాదుల వారిని అడగగా, వారు మొదట ఇక్కడ వారి యొక్క కోరికను, గురువు గారి యొక్క కోరికను నెరవేర్చడానికి 1965లో అమెరికా సంయుక్త రాష్ట్రాలకు వెళ్ళడం జరుగుతుంది. వారు వెళ్ళేటప్పుడు కూడా అప్పటికే దాదాపుగా వారి యొక్క వయసు సుమారు 69 సంవత్సరాల దాకా ఉంటుంది. 69-70 సంవత్సరాల వయసులో వారు అక్కడికి వెళ్ళడానికి కూడా ఎక్కువగా ఆర్థిక స్తోమత లేనటువంటి పరిస్థితుల్లో ఒక జలదూత అనేటువంటి సరుకు రవాణా చేసేటువంటి పడవలో ఆ అమెరికా సంయుక్త రాష్ట్రాలకు వెళ్ళడము, అక్కడ వారు ఇక 1966 జూలైలో అంతర్జాతీయ కృష్ణ చైతన్య సంఘమును స్థాపించి ఆ భగవద్గీత యథాతథము, శ్రీమద్ భాగవతము, అలాగే శ్రీ చైతన్య చరితామృతం వంటి దివ్యమైనటువంటి గ్రంథాలకు వారి ప్రతిపదార్థాలతో తాత్పర్యాలతో రాసి వాటిని ప్రచారం చేయడము, అలాగే అక్కడ ఉండేటువంటి వారందరినీ కూడా శిష్యులుగా చేర్చుకొని అనతి కాలంలోనే ప్రపంచవ్యాప్తంగా ఈ కృష్ణ చైతన్యాన్ని ప్రచారం చేసినటువంటి వారు శ్రీల ప్రభుపాదుల వారు. సో ఇంకా ప్రపంచవ్యాప్తంగా ఇప్పుడు వారు స్థాపించినటువంటి ఆ ఇస్కాన్ సంస్థల గురించి చూసినట్లయితే ప్రపంచవ్యాప్తంగా అనేకమైనటువంటి ఇస్కాన్ సంస్థలు ఉన్నాయి. ఇప్పుడు మనకి ఈ కార్యక్రమాన్ని అందిస్తూ ఉన్నటువంటి ఇస్కాన్ మంగళూరు శ్రీ రాధా గోవింద టెంపుల్, అక్కడ ఉండేటువంటి దేవతామూర్తులు వీరు. అలాగే ఇంకా ప్రపంచవ్యాప్తంగా ఉన్నటువంటి కృష్ణ ఇస్కాన్ మందిరాలను చూసినట్లయితే ఇది ప్రభుపాద ప్యాలెస్ ఆఫ్ గోల్డ్, వెస్ట్ వర్జీనియా యుఎస్ లో ఉన్నటువంటి మందిరము. అలాగే ఇది భక్తి వేదాంత మనోర్, అలాగే యూకేలో ఉన్నటువంటి మందిరము. అలాగే ఇక్కడ ఉక్రెయిన్ లో ఇస్కాన్ సంబంధించినటువంటి జగన్నాథ రథ, అలాగే ఒక భక్తి కార్యక్రమంలో ఫెస్టివల్ జరిగేటప్పుడు అశేషంగా పాల్గొన్నటువంటి అక్కడ ఉండేటువంటి భక్తులు. అలాగే ధర్బన్ సౌత్ ఆఫ్రికాలో ఇస్కాన్ మందిరము. అలాగే మాయాపూర్ వెస్ట్ బెంగాల్లో ఇప్పుడు కన్స్ట్రక్షన్ అవుతూ ఉన్నటువంటి ఇస్కాన్ మందిరము ఇది. ఇక ఈ విధంగా వారు 1965 నుండి ప్రపంచవ్యాప్తంగా ఈ ఇస్కాన్ సంబంధించినటువంటి సంస్థలను స్థాపిస్తూ వారు అనేకమైన మొత్తం ప్రపంచవ్యాప్తంగా ఈ ఇస్కాన్ మందిరాలను స్థాపించడం జరిగింది. ఇక భగవద్గీత మనకుండేటువంటి ఆధ్యాత్మిక గ్రంథాలలో చాలా ప్రముఖమైనటువంటి గ్రంథము. సో దీన్ని ఆచరించడం ద్వారా, దీనిని చదవడం ద్వారా అనేకమైనటువంటి సమస్యలకు పరిష్కారం దొరుకుతుంది అని అనేకమైనటువంటి ప్రముఖులు ప్రస్తావించినటువంటి అంశము. సో అందులో మనకి మహాత్మా గాంధీ కూడా ఆ భగవద్గీత నుండి ఇన్స్పైర్ అయ్యి ఆ స్వాతంత్ర సంగ్రామంలో అహింసా విధానాన్ని వారు పాటించినటువంటి వారు. అలాగే వారే కాకుండా ప్రముఖమైనటువంటి శాస్త్రవేత్తలు, అనేక మంది శాస్త్రవేత్తలు వంటి వారు కూడా ఈ భగవద్గీత ద్వారా ఇన్స్పిరేషన్ పొందినటువంటి వారు ఉన్నారు, ఐన్స్టీన్ వంటి వారు. అలాగే ఇక్కడ మరి ఎందుకు ఈ ఇస్కాన్ యొక్క భగవద్గీత అవసరము అని అంటే, ఇక్కడ ఈ ఇస్కాన్ లో భగవద్గీత యథాతథము అని చెప్పబడుతుంది. ఎందుకంటే ఇది గురు శిష్య పరంపర ద్వారా వచ్చినటువంటి అంశము. ఎందుకంటే మనకి ఏదైనా ఒక కంటిన్యూస్ ఫ్లో ఉండాలి అంటే, విద్యుత్ ప్రవాహం కానీ ఛార్జింగ్ కానీ జరగాలంటే ఎక్కడ బ్రేక్ లేకుండా ఉండాలి. అలాంటి అప్పుడు మాత్రమే అది కంటిన్యూస్ గా అవుతుంది. సో ఇక్కడ కూడా మరి ఈ ఇస్కాన్ భగవద్గీతని ఎందుకు మనము అధ్యయనం చేయాలి అని అంటే, ఇది ఇక్కడ మరి ఏ ఇతర గ్రంథంలో కూడా, అంటే ఏ భగవద్గీత కూడా భగవద్గీత యథాతథము అని చెప్పబడేటువంటిది కాదు. ఇక్కడ శ్రీల ప్రభుపాదుల వారు ట్రాన్స్లేట్ చేసినటువంటిది ఏదైతే ఉందో ఇది యథాతథము అని చెప్పబడుతూ ఉంది. కారణం ఏంటంటే ఇది గురు శిష్య పరంపర ద్వారా అందించబడినటువంటి గ్రంథము. అనువాదం ఇక్కడ వారు
వ్యాస మహర్షి రచించినటువంటి దాంట్లో ఇది గురు శిష్య పరంపర ద్వారా వచ్చినటువంటిది కనుక ఎటువంటి బ్రేకేజ్ లేకుండా ఇక్కడ కూడా ఆ శ్రీకృష్ణ భగవానుల వారి నుండి ఏదైతే బోధనలు బోధించబడ్డాయో వారి నుండి బ్రహ్మదేవుడికి, ఆ తర్వాత బ్రహ్మ నుండి నారదుడికి, నారదుడి నుండి వ్యాసుడు, ఆ తర్వాత మధ్వాచార్యులు, ఆ విధంగా ఈ గురు శిష్య పరంపరలో శ్రీల భక్తి సిద్ధాంత సరస్వతి వారు, ఆ తర్వాత శ్రీల ప్రభుపాదుల వారు, ఇప్పుడు మనం ఏదైతే బోధనలు ఈ భగవద్గీతను మనం అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తున్నామో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఉన్నటువంటి అంశం ఇది. అలాగే ఈ ఇంతకుముందు చెప్పుకున్నట్లుగా గీత అనేటువంటిది మనము ఒక్క రోజులో దాని యొక్క ఒక క్రమబద్ధమైనటువంటి గీతను మనం అవగాహన చేసుకోవడానికి ప్రయత్నం చేసినట్లయితే అది సంవత్సర కాలము అంతకంటే ఎక్కువ పట్టేటువంటి అవసరం. కానీ ఇక్కడ మనము 18 రోజులలో మనము ఆ ఫ్లో థాట్స్ ఏదైతే ముఖ్య అంశాలు భగవద్గీతలో ఉన్నవో ఆ ముఖ్య అంశాలని రోజుకొక అధ్యయనం చొప్పున మనము దీన్ని ఈ ప్రోగ్రామ్ ఈ కార్యక్రమంలో చూడడం జరుగుతూ ఉంటుంది. ఆ కృష్ణార్జునుల సంవాదంగా ఉండేటువంటి ఆ కురుక్షేత్ర రణరంగంలో యుద్ధం చెయ్యను అని కార్యాన్ని తన యొక్క క్షత్రియ ధర్మమైనటువంటి యుద్ధమును చెయ్యను అని వచ్చేసినటువంటి అర్జునుడికి బోధనలు చేసి తనని కార్యోన్ముఖుని చేసి జగత్ విజేతగా చేసినటువంటి ఆ సంవాదాన్ని లో ఉండేటువంటి ముఖ్యమైనటువంటి అంశాలను మనము చూడడం జరుగుతుంది. 18 రోజులలో 18 అధ్యాయాలుగా ఉండేటువంటి భగవద్గీతను. సో ఇక ఓవర్ వ్యూ ఆఫ్ 18 days కోర్స్ గురించి చూసినట్లయితే రోజుకి 1 గంట చొప్పున క్లాస్ ఉంటుంది. ఆ గంటలో ఒక చాప్టర్కు సంబంధించినటువంటి ముఖ్యమైనటువంటి అంశాలని మనము ఇక్కడ కీ ఆస్పెక్ట్స్ ముఖ్యమైనటువంటి అంశాలు ప్రతి అధ్యాయంలో ఉండేటువంటి ముఖ్యమైనటువంటి అంశాలు 1 గంట కాలం పాటు చర్చించడం జరుగుతుంది. అలాగే ఇక ఆ రోజు జరిగినటువంటి ముఖ్యంగా అందరికీ కూడా విన్నవించుకునేటువంటిది ఆ భగవద్గీతకు సంబంధించినటువంటి ప్రశ్నలు, వాటికి సంబంధించినటువంటి ప్రశ్నలు మాత్రమే అడగండి. నెక్స్ట్ ఒక 10 నుంచి 15 నిమిషాల పాటు అవసరమైతే కొంచెం ఎక్కువ కాలము ఆ రోజు జరిగినటువంటి అధ్యాయానికి సంబంధించినటువంటి డౌట్స్ ఏవైనా ఉన్నట్లయితే క్లారిఫై చేయడం జరుగుతుంది. ప్రశ్నలు అడగవచ్చు. హ్యాండ్స్ రైజ్ చేస్తే మీకు అన్మ్యూట్ ఆప్షన్ ఇవ్వడం జరుగుతుంది. తద్వారా మీకు ఉన్నటువంటి డౌట్స్ లేదా మీరేదైనా చెప్పదలుచుకున్నటువంటి అంశం ఉన్నట్లయితే ఆ రోజుకు సంబంధించినటువంటి అధ్యాయం లేదా భగవద్గీతకు సంబంధించినటువంటి అంశాలు, అలాగే ఆ డైలీ క్విజ్ వాటికి సంబంధించినటువంటి కూడా రోజు క్విజ్ చేయాల్సి ఉంటుంది. దానికి సంబంధించినటువంటి ఇన్ఫర్మేషన్ కూడా ఇస్తాము. అలాగే ఇస్కాన్ ప్రపంచంలో అత్యధికంగా ఆన్లైన్ ద్వారా ఈ భగవద్గీతను అందిస్తూ ఉన్నటువంటి సంస్థ ఇస్కాన్ మంగళూరు. సో గత కొన్ని సంవత్సరాలుగా అంటే 2 సంవత్సరాల నుంచి ఈ భగవద్గీతను ప్రపంచవ్యాప్తంగా అత్యధిక సంఖ్యలో ఆన్లైన్ ద్వారా అందిస్తూ ఉన్నటువంటి సంస్థ మరొకటి లేదని గర్వంగా చెప్పవచ్చు. దానికి మనము అందరం కూడా ఈ ఇస్కాన్ మంగళూరు ఆలయ అధ్యక్షులైనటువంటి నామనిష్టదాస ప్రభువుకి మనం ఎంతో రుణపడి ఉంటాం. వారి యొక్క వారు ఇచ్చినటువంటి ప్లాన్ ప్రకారంగా ఈ కోర్సులు నడుస్తూ ఉన్నాయి. సో దీనిలో ఇక్కడ మనము ఇప్పుడు ఏదైతే ఉన్నామో ఈ భగవద్గీత ఇన్ 18 days అనేటువంటిది లెవెల్ 1 కార్యక్రమంగా ఉంటుంది. ఇక దీనికి తర్వాత ఈ భగవద్గీత ఆధ్యాత్మిక విషయాలలో కంటిన్యూ అవదలుచుకున్నట్లయితే మరలా మీరు ఆ లెవెల్ 2, లెవెల్ 3 అలాగే లెవెల్ 4, 5 వరకు భక్తి శాస్త్రీ కోర్స్ అనేటువంటిది ఉంటుంది. సో ఆ విధంగా మీరు ఇంకా ఈ ఆధ్యాత్మిక విషయాల్లో ఈ ఇస్కాన్ మంగళూరుతో కంటిన్యూ అవ్వచ్చు. సో ఇక్కడ మనం ఉన్నటువంటిది ఇప్పుడు ఏదైతే చూస్తూ ఉన్నామో అది భగవద్గీత ఇన్ 18 days అనేటువంటిది లెవెల్ 1. అలాగే లెవెల్ 2 ఉంటుంది. ఈ శ్రద్ధావన్, కృష్ణ సేవక, అలాగే ఆ లెవెల్ 3 వీటిలలో కృష్ణ సాధక అని, శ్రీల ప్రపాద ఆశ్వర్యం అని, శ్రీ గురుచరణ ఆశ్వర్యం, అలాగే హరినామ ఇనిషియేషన్, అలాగే బ్రాహ్మణ ఇనిషియేషన్, ఈ విధంగా మనం
సో ఆస్పిరెంట్స్ గా ఈ 3 విధంగా ఉండవచ్చు. సో అలాగే ఈ ఆధ్యాత్మిక విషయాల్లో కంటిన్యూ అవ్వదలుచుకున్నట్లయితే మరలా ఇంకా ఈ భగవద్గీతను అలాగే ఆధ్యాత్మిక విషయాలను ఫర్దర్ గా ఇంకా లోతుగా డీప్ గా స్టడీ చేయడానికి కూడా ఇస్కాన్ మంగళూరు వివిధ దశలలో మీకు మనందరికీ కూడా అవకాశాన్ని కలగజేస్తూ ఉన్నది. సో దాన్ని కూడా మీరు సద్వినియోగం చేసుకోవచ్చు. సో మనం ఒక క్రమమైనటువంటి పద్ధతి ద్వారా స్టెప్ బై స్టెప్ ఇంక్రీజ్ అవుతూ మనము ఆ భక్తి మార్గంలో ఉన్నతమైనటువంటి స్థితిని చేరుకోవచ్చు. దానికి ఇస్కాన్ మంగళూరు చాలా చక్కటి అవకాశాన్ని కలగజేస్తూ ఉంది. దాన్ని అందరూ కూడా సద్వినియోగపరచుకోవాలి అని కోరుకుంటూ ఉన్నాము. అలాగే సో ఇక ఇంతకుముందు ఇప్పుడు వరకు కూడా కోర్సుకు సంబంధించినటువంటి పరిచయ కార్యక్రమం అయింది. ఇక మరి ఈ కోర్సుకు సంబంధించినటువంటి ఈ అధ్యయనం చేయడానికి కావలసినటువంటి పుస్తకాలు వీటి గురించి చూసినట్లయితే ఈ మనకి ఫ్రీ ఈ బుక్స్ లభిస్తాయి. సో మనము ఇక్కడ iskanmangalore.com ఫ్రీ రీసోర్సెస్ అనేటువంటి దానిపైన క్లిక్ చేసినట్లయితే మనము సో ఫ్రీగా కూడా ఆన్లైన్లో ఈ బుక్స్ అన్నిటిని కూడా చూసుకోవచ్చు. సో ఈ విధంగా మీకు కావలసినటువంటి లాంగ్వేజ్లో మీకు కావలసినటువంటి భగవద్గీత ఇంగ్లీష్లో, హిందీ, కన్నడ, తమిళ్, తెలుగు వీటిలో వివిధ లాంగ్వేజెస్లో ఉంటుంది. వాటిని మనము డౌన్లోడ్ చేసుకోవచ్చు. ఈ విధంగా ఆ లింక్ మీకు అన్ని లింక్స్ కూడా ఇస్తాము ఆ లింక్లలో. అలాగే భగవద్గీతలోను 108 ముఖ్యమైనటువంటి శ్లోకాలు వాటికి సంబంధించినటువంటి ఇన్ఫర్మేషన్ అవి కూడా చూడవచ్చు. ఇంకా vedabase.com దాంట్లో కూడా భగవద్గీత ఒకటే కాదు భాగవతం అన్ని కూడా ఈ బుక్స్ అన్ని కూడా కృష్ణుడికి సంబంధించినటువంటివి మిగతా అన్ని పుస్తకాలను కూడా చూడొచ్చు. అలాగే వాణిపీడియా అనేటువంటి ఉంటుంది. అలాగే ప్రభుపాద వాణి, సో వివిధ రకాలైనటువంటి అలాగే ప్రభుపాద బుక్స్ అనేటువంటి సో ఇవి మీకు ఈ ఆన్లైన్లో మనము ఫ్రీ రీసోర్సెస్ని కూడా ఇస్కాన్ మంగళూరు ద్వారా అందించబడుతుంది. ఇవన్నీ కూడా చూసుకొని చేయవచ్చు. హరే కృష్ణ. సో అలాగే ఈ కోర్సుకి సంబంధించినటువంటి దానిలో సీరియస్గా చదువుకోవడానికి కావాలనుకున్నట్లయితే హార్డ్ కాపీస్, ఎందుకంటే పుస్తకాలు మన దగ్గర ఉన్న ప్రతిసారి నెట్ అందుబాటులో ఉండకపోవచ్చు, ఆన్లైన్లో చూడడం కష్టమవుతున్నటువంటి సమయంలో ఫిజికల్గా మన దగ్గర పుస్తకాలు ఉన్నట్లయితే బాగా ఉంటుంది. దాని కొరకు కూడా మీరు ఒక ఈ కోర్సుకు సంబంధించినటువంటి భగవద్గీత పుస్తకము, అలాగే పరిపూర్ణమైనటువంటి ప్రశ్నలు సమాధానము, అలాగే సెల్ఫ్ రియలైజేషన్ అనేటువంటి ఈ పుస్తకాలు 600 రూపీస్ ఆర్డర్ చేసినట్లు మనం ఆన్లైన్లో కూడా ఇస్కాన్ మంగళూరు ద్వారా ఆర్డర్ చేసుకోవచ్చు. సో దీన్ని క్లిక్ చేసినట్లయితే మరలా మనం నెట్కి వెళ్తాం, అక్కడ చూడవచ్చు. అలాగే ఇక వాట్సాప్ కోడ్ ఆఫ్ కండక్ట్. సో వాట్సాప్లో ముఖ్యంగా అందరం కూడా ముఖ్యంగా మనము ఇక్కడ ఉండేటువంటి ఎటువంటి అనవసరమైనటువంటి విషయాలని వాట్సాప్లలో పోస్ట్ చేయడానికి లేదు. అలాగే అడ్మిన్స్ మాత్రమే ఉంటుంది. కాబట్టి వాట్సాప్లలో నంబర్లు ఉన్నాయి కదా అని అవి తీసుకొని వారికి మెసేజ్లు పెట్టడం కానీ ఫోన్లు చేయడం కానీ దయచేసి ఎవరు కూడా చేయవద్దండి. సో ఇక్కడ ఒకరినొకరు మనము చాలా గౌరవపూర్వకంగా చూసుకోవలసినటువంటిది. సో ఇక్కడ ఆధ్యాత్మికంగా ఉండేటువంటి విషయాలు భక్తులమైనటువంటి మనము ఆ భగవంతు అందరూ కూడా మంచిగా చూసుకోవాల్సినటువంటిది. కనుక ఆ వాలంటీర్స్ కానీ అక్కడ ఉండేటువంటి వారు ఏవైతే ఇన్స్ట్రక్షన్స్ ఇస్తూ ఉన్నారో వాటిని ఖచ్చితంగా అందరూ కూడా ఫాలో అవ్వాలి అని కోరుకుంటూ ఉన్నాము. అలాగే ఎవరికి కూడా పర్సనల్ మెసేజెస్ కానీ ఏవి కానీ ఎవరు కూడా పెట్టవద్దండి, ఎవరు చేయకూడదు. అలా చేసినట్లయితే తెలిసినటువంటి ఆ నంబర్స్ అన్ని కూడా బ్లాక్ చేయడము, దాని నుంచి ఆ గ్రూప్ నుంచి రిమూవ్ చేయడం జరుగుతుంది. ఇక పరిచయ కార్యక్రమంలో టీచర్ గురించి అన్నట్లయితే హరే కృష్ణ అండి.
సో నా పేరు మోహన్ రావు. సో నేను మీకు 18 రోజులలో ఈ రోజుకొక అధ్యాయం చొప్పున రేపటి నుంచి వాస్తవానికి భగవద్గీత ప్రారంభం అవుతుంది మనకి. సో ఈ రోజు జస్ట్ పరిచయ కార్యక్రమం మాత్రమే. ఈ కోర్సుకు సంబంధించి ఎలా ఉంటుంది ఏమిటి అనేటువంటిది. రేపటి నుంచి రోజుకొక అధ్యాయం చొప్పున భగవద్గీతని నాకు సాధ్యమైనంత వరకు మీకు సింపుల్గా అవగాహన చేయడానికి ప్రయత్నం చేస్తానండి. సో మరొకసారి నా పేరు మోహన్ రావు. హరే కృష్ణ. శ్రీదేవి మాతాజీ. हाँ प्रभु जी। శ్రీదేవి మాతాజీ హరే కృష్ణ. అలాగే సూర్యకుమార్ మాతాజీ వారు మీకు ఏదైనా ఉన్నట్లయితే ఈ గ్రూప్ పాటు అడ్మిన్ గా ఉంటుంటారు. మీకు కావలసినవి శ్రీదేవి మాతాజీకి ఏదైనా మీకు సందేహాలు ఉన్నట్లయితే, అంటే క్లాసుకు సంబంధించినవి కాకుండా టెక్నికల్ గా ఏవైనా సందేహాలు, మాతాజీ మాట్లాడతారు ఒక్క నిమిషం. మీరు చెప్పండి ప్రభుజీ. శ్రీదేవి మాతాజీ టెక్నికల్ గా మీకు ఏమైనా సందేహాలు ఉన్నట్లయితే మాతాజీ ఇది క్విజ్ చేయడం కానీ మెటీరియల్స్ కానీ సంబంధించిన ఏదైనా ఉన్నట్లయితే మాతాజీతో మీరు కాంటాక్ట్ చేయవచ్చు. ఇక సబ్జెక్ట్ అంటే భగవద్గీతకు సంబంధించిన విషయాల్లో నాతో షేర్ చేసుకోవచ్చు. నా గ్రూప్ లో మీరు ఏ గ్రూప్ లో ఉన్నారు? హరే కృష్ణ మాతాజీ. ఏ గ్రూప్ లో ఉన్నారు? గ్రూప్ లో ఆ పేరు మీరు చూడవచ్చు, గంగుల మోహన్ రావు గంగుల అని ఉంటుంది. మీరు దీనికి సంబంధించిన ఏదైనా ఉన్నట్లయితే డౌట్స్ మీరు నాకు పెట్టవచ్చు. అలాగే సూర్యకుమారి మాతాజీ, మీరు శ్లోకాలు చదవదలుచుకున్న వాళ్ళు ఒక 15 మినిట్స్ ముందుగా జాయిన్ అయినట్లయితే ఈ రోజు అయినటువంటి అధ్యాయానికి సంబంధించిన రేపు శ్లోకాలు కొన్ని చదవడం, అంటే మీకు చదవాలి అని అనుకునే వాళ్ళు ముందు జాయిన్ అయితే కొన్ని శ్లోకాలు నేర్చుకోవడానికి, అంటే చదవడానికి అవకాశం ఉంటుంది. నేను క్లాస్ స్టార్ట్ చేసే ముందు శ్లోకాలు చదువుకోవడానికి మాతాజీ కూడా మీతో పాటు వస్తారు. మీరు చదువుతా అంటే మాతాజీ వచ్చి హెల్ప్ చేస్తుంటారు. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ఇంకా ఇక ఈ కార్యక్రమంలో ఇంతకు ముందు క్లాసులకు అటెండ్ అయినటువంటి వారు వారి యొక్క అభిప్రాయాలని తెలియచేయడం జరిగింది. ఈ ఆన్లైన్ కోర్సు వారికి చాలా ఉపయోగపడిందని, ఈ కృష్ణ కాన్షియస్నెస్ లో, కృష్ణ చైతన్యంలో వారు ఆధ్యాత్మికంగా వృద్ధి చెందడానికి ఎంతో దోహదపడిందని ఇస్కాన్ మంగళూరు వారికి వారు అభినందనలు తెలియచేయడం జరుగుతుంది. అలాగే నిజంగా వాస్తవానికి ఈ కోవిడ్ సిచ్యువేషన్ లో నామనిష్టదాస ప్రభు వారు ఈ ప్లాన్ చేసి కోర్సు ఇలా ఆన్లైన్ లో ఇవ్వడము, ఇంటి దగ్గరే ఉండి అందరికీ కూడా భగవంతుని అనుగ్రహం పొందే విధంగా ఆధ్యాత్మికమైనటువంటి గ్రంథం, ఆ భగవంతుడి ద్వారా చెప్పబడినటువంటి ఆ భగవద్గీతను అందరూ అవగాహన చేసుకునేటువంటి అవకాశాన్ని కొన్ని లక్షల మందికి ప్రపంచవ్యాప్తంగా ఇది అందరికీ కూడా అవకాశాన్ని కలిగించినటువంటి వారు, వారికి అంతకు ముందు క్లాసులు విన్నటువంటి వారు ధన్యవాదాలు తెలియజేస్తూ పెట్టినటువంటి మెసేజెస్. అలాగే ఇక జూమ్ క్లాసులు వినేటప్పుడు అందరూ కూడా దయచేసి ఒక పద్ధతిలో క్లాసులు వినాలి. అంటే మీరు ఎలా ఉన్న పర్లేదు కానీ అక్కడ మరీ పడుకొని లేదా ఇంకా వేరే విధంగా ఉండి అలాంటివి క్లాసులు వినడం చేయకండి. దయచేసి ఒక కూర్చొని మీరు పద్ధతిగా క్లాసులు వినడానికి ప్రయత్నం చేయండి. అలాగే మీకు ఏవైనా డౌట్స్ కలిగినట్లయితే నన్ను క్లాస్ అయిన తర్వాత హ్యాండ్స్ రైజ్ చేస్తే సూర్యకుమార్ మాతాజీ కానీ లేదా శ్రీదేవి మాతాజీ కానీ మీకు అవకాశం ఇస్తారు. ఆ మాతాజీస్ అన్మ్యూట్ చేస్తే అన్మ్యూట్ చేసుకొని మీరు ప్రశ్నలను అడగవచ్చు, లేదా చాట్ బాక్స్ లో కూడా పెట్టవచ్చండి. అలాగే మీరు మెసేజ్ చేయవచ్చు, అలాగే నాకు ఫోన్ చేయవచ్చు ఏదైనా సందేహాల గురించి ఉన్నట్లంటే ఈ భగవద్గీతకు సంబంధించినటువంటివి. అలాగే వాట్సాప్ గ్రూప్లలో అంటే ఇది కష్టమవుతుంది, అందరికీ లేదు అవకాశం. అలాగే ఇక మీరు ఈ వాలంటీర్ సపోర్ట్ అనేటువంటిది కూడా ఉంటుంది ఆన్లైన్లో. మార్నింగ్ 6 AM నుండి మిడ్ నైట్ 12 o'clock వరకు మీకు ఉంటుంది. అలాగే వెబ్సైట్లో కూడా చేయొచ్చు. ఇక అవన్నీ కూడా సాధ్యం కానటువంటి సమయంలో డైరెక్ట్గా ఆలయ అధ్యక్షులైనటువంటి నామనిష్టదాస ప్రభుకు మెయిల్ కూడా చేయవచ్చు. వారు కూడా చాలా సంతోషంగా మీ యొక్క ప్రశ్నలకు, మీ యొక్క క్వెరీస్కి సమాధానాలు ఇస్తారు. అంత దాకా వెళ్ళాల్సిన అవసరం ఉండకపోవచ్చు. ఒకవేళ అట్లాంటి పరిస్థితి వస్తే ప్రభుతో కూడా మీరు చేయవచ్చండి. హరే కృష్ణ. ఇక ఈ ఆధ్యాత్మికంగా
జరుగుతున్నటువంటి ఈ అంశాల్లో ఇక్కడ ఇస్కాన్ మంగళూరులో ఒక ఆలయ నిర్మాణం కూడా జరుగుతుంది. దాంతో పాటుగా నిత్య సేవల్లో వీటిలో ఏవైనా డొనేషన్స్ కు సంబంధించినటువంటి వారు ఏదైనా ఉన్నట్లయితే ఈ లింక్స్ కూడా ఇస్తారు. అంటే ఎందుకంటే ఆధ్యాత్మికంగా చేయడానికి కొంతమందికి ఇంట్రెస్ట్ ఉంటుంది. అలా ఎవరికి కూడా ఇది బలవంతమేం కాదండి. సో అవకాశం వినియోగించుకోవాలి అని అంటే అవకాశం లేని వారు కావాలని కోరుకుంటారు కాబట్టి ఇన్ఫర్మేషన్ ఇస్తూ ఉన్నాము. సో లైఫ్ మెంబర్ ఇస్కాన్లో లైఫ్ మెంబర్షిప్ గా కూడా జాయిన్ అవ్వచ్చు. అలాగే మందిర నిర్మాణం జరుగుతుంది. ఆ మందిర నిర్మాణంలో ధర్మాధికారి సేవ, అలాగే ఇక్కడ ధర్మకర్త సేవ, ధర్మాధికారి సేవ, ముఖ్య ధర్మాధికారి సేవ, మహాముఖ్య ధర్మాధికారి సేవ అలాంటివి కూడా అవకాశాలు ఉన్నాయి. వాటిని కూడా వినియోగించుకోవచ్చు. సో ఇక ఈ స్పామ్ వార్నింగ్స్ వాటన్నిటిని కూడా జాగ్రత్తగా మీరు చూడండి. ఎప్పుడు కూడా మీకు వచ్చేటువంటివి ఇక్కడ iskanmangalore.com అనేటువంటి వెబ్సైట్ నుంచి వస్తూ ఉంటుంటుంది. ఎస్ఎంఎస్ జనరల్గా వేరే విధమైనటువంటి ఎస్ఎంఎస్ వేరే విధంగా ఉండదు. డైరెక్ట్గా వాట్సాప్ గ్రూపులలో లేదా దీనిలోనే వస్తూ ఉంటుంటుంది. పర్సనల్గా మెసేజెస్ ఏవి ఉండవండి, గ్రూపులలోనే వస్తాయి. సో కాబట్టి ఆ విషయాన్ని గమనించగలరు. అలాగే ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద టెంపుల్ దీని యొక్క అడ్రస్ కరెక్ట్గా మ్యాచ్ అవుతుందో లేదో చూసుకోవచ్చు. మీరు ఏదైనా చేయదలుచుకున్నప్పుడు కోకోనట్ గార్డెన్ రోడ్, ఖద్రి, టోల్ గేట్, నంతూర్, మంగళూరు ఇది 575002 అనేటువంటిది క్లియర్గా ఉంటుంది. సో ఇంకా అఫీషియల్ ఈమెయిల్ చూసినట్టు మీకు ఏదైనా వచ్చినట్లయితే ఇలా iskannantur@gmail.com లేదా ఇక్కడ నామదాస@gmail.com అలాంటి వీటి మాత్రమే ఉంటుంది. సో ఇవి ఉండేటువంటి ఇన్ఫర్మేషన్స్. ఇక ఇస్కాన్ ఆన్లైన్లోకి వెళ్ళినట్లయితే ఈ విధంగా కనిపిస్తూ ఉంటుంది ఇస్కాన్ మంగళూరుకు సంబంధించినటువంటిది. సో దీనిలో మీరు నేరుగా ఆ లింక్ www.com శ్రీ శ్రీ రాధా గోవింద టెంపుల్కి వెళ్ళినట్లయితే ఇది ఈ విధంగా కనిపిస్తుందండి. సో అలాగే యూట్యూబ్ ఛానల్ ఇస్కాన్ మంగళూరుకు సంబంధించినటువంటి యూట్యూబ్ ఛానల్ కూడా ఉంది. ఆ యూట్యూబ్ ఛానల్ని అందరూ సబ్స్క్రైబ్ చేసుకున్నట్లయితే మీకు అక్కడ జరుగుతూ ఉండేటువంటి లైవ్ ప్రోగ్రామ్స్ అన్నిటికీ సంబంధించినటువంటి ఇన్ఫర్మేషన్ వస్తూ ఉంటుంది. సో కాబట్టి ఇది యూట్యూబ్ ఛానల్. అలాగే ఇస్కాన్ మంగళూరుకు సంబంధించినటువంటి ఫేస్బుక్ ఇస్కాన్ రాధా గోవింద టెంపుల్ మంగళూరు అనేటువంటి ఈ ఫేస్బుక్ పేజ్ కూడా ఉంటుంది. దానిలో కూడా చూడవచ్చు. అలాగే ఇక ఇంతకుముందు చెప్పినట్లుగా ఇస్కాన్ మంగళూరు మనం రిజిస్ట్రేషన్ చేసుకోవడానికి కావలసినటువంటి అంటే అండర్స్టాండింగ్ గీత మీరు ఆల్రెడీ దీని ద్వారా వచ్చినటువంటి వారే. సో ఇంతకుముందు చెప్పినట్లుగా కోర్సుకి సంబంధించినటువంటి దాన్ని మీరు ఆన్లైన్లో ఆర్డర్ చేసుకోవడానికి చేయవచ్చు. సో ఇక మీకు ఏవైనా సందేహాలు ఉన్నట్లయితే క్విజ్కి సంబంధించినటువంటి ఏవైనా డౌట్స్ ఉన్నట్లయితే క్విజ్ చేసే విధానము అది నెక్స్ట్ క్లాస్లో మరొకసారి చెప్తాము. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క గురువు ప్రార్థన మనం సంకల్పం తీసుకోముందే దానికి ముందుగా గురువు ప్రణామం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ మహామంత్రం. అలాగే కృష్ణ ప్రణామం. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. సో ఇక ఆ విధంగా ప్రార్థన తర్వాత ఈ 18 రోజుల భగవద్గీత అవగాహన కార్యక్రమానికి మేము రోజు
హాజరవుతాము అనేటువంటి ఒక సంకల్పం తీసుకుందాము. హరే కృష్ణ అండి అందరూ. సో అందరూ కూడా ఒకసారి మనసులో ఈ విధంగా అనుకోండి. హరే కృష్ణ. శ్రీదేవి మాతాజీ, సూర్యకుమార్ మాతాజీ ఎవరన్నా? హరే హరే కృష్ణ. కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. చెప్తాను, ఒకసారి మీరు చెప్పండి, వారు కూడా చెప్పుకుంటారు అందరు మనసులోను. సరే ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. నేను నేను 18 రోజులలో భగవద్గీత 18 రోజుల్లో భగవద్గీత అవగాహన కార్యక్రమానికి ప్రతిరోజు క్రమం తప్పకుండా హాజరవుతానని శ్రీ శ్రీ రాధా గోవింద మరియు శ్రీల ప్రభుపాదుల సాక్షిగా సంకల్పం తీసుకుంటున్నాను. హరే కృష్ణ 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 హరే హరే, హరే రామ రామ రామ. చెప్పండి మరి ఒకసారి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ అండి. మీకు ఎవరికైనా ఆ తర్వాత ఈ 18 రోజులు ఈ క్లాసులు అటెండ్ అయిన తర్వాత మీరు ఇక లెవెల్ 2లో జాయిన్ అవ్వచ్చు. ఆ లెవెల్ 2కు ముందుగా 18 రోజులు కూడా రోజుకొక అధ్యాయం చొప్పున మీరు విన్న తర్వాత దానికి సంబంధించినటువంటి క్విజెస్ అటెండ్ అయినట్లయితే, క్విజెస్ కంప్లీట్ చేసినట్లయితే మీకు సర్టిఫికేట్ వస్తుంది. సర్టిఫికేట్ ఆఫ్ అప్రిసియేషన్ అనేటువంటి ఒక సర్టిఫికేట్ కూడా మీకు ఇస్తారండి. 18 రోజులు ఈ కార్యక్రమాన్ని పూర్తి చేసినటువంటి వారు నెక్స్ట్ లెవెల్ 2లో అటెండ్ అవ్వచ్చు. సో ఆ విధంగా ఆధ్యాత్మికంగా అందరూ కూడా ముందుకి వెళ్తారని కోరుకుంటూ ఉన్నాము. సో ఈ విధంగా మనమంతా కూడా ఈ కార్యక్రమానికి రెగ్యులర్గా అటెండ్ అవుతారని భావిస్తూ ఉన్నాము. అందరికీ ధన్యవాదాలండి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ.